আলাইকুম। আসসালাম। মাতো, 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 মাতো। না, না, তুমি রে আগে। ইটা কিতা করো? আইজ বহুত দিন পরে এনাম ভাইরে লইয়া ইফতার মহফিলো যাইয়ার, মানে, দেখা অইছে বহুত দিন পরে। মাঝখানো তো আমরা ফালাইয়া মুম্বাইত গেছলা গিয়া। কিছু সময়র ভিতরে আমরা গিয়া মোটামুটি জাগাত পৌঁছি যিমু। আর আরো কিছু মেহমান অকল আছইন আমরার গাড়িত, গাড়ি আরেকটা পিছনে রইছে। তো সব যাইয়ার আমরা, ওখানো যাওয়ার পরে অবশ্য আপনাইনতরে পুরা ভিডিও দেখাইমু। 12 জন। আর এখন আমি কইয়ার মানে, এনাম ভাই বহুত দিন আইলা, তান কিছু কউক্কা। আসসালামু আলাইকুম। যখন কইতরা একজনে, আমি কইতাম হিসাবে তো কইয়ার। মানে কওয়ার দরকারও আছলো না। কওয়া সারা কইলিছইন, যাইয়ার ইফতার দাওয়াত আইছে হিসাবে। তাইন তান বরাক ভ্যালির সেলিব্রিটি এখন। বরাক ভ্যালির সেলিব্রিটি হিসাবে তান তানরে স্পেশাল ভাবে দাওয়াত দেওয়া অইছে। অউ হিসাবে খান থাকি খানো, পাথারকান্দি, কাফারিবন, বহুত দূরই, মুম্বাইত থাকইন, বহুত বড় ফ্যান তান। বরাক কণ্ঠর পুরা পরিবারর ফ্যান হিসাবে আমার কাছে রিকোয়েস্ট করছইন সারারে লইয়া যাইবার লাগিয়া, প্লাস আমার ভাই একজনর কাছে আরো রিকোয়েস্ট করছইন। অউ সারা মিলিয়া যাইয়ার, কিন্তু এক গাড়িত জাগা অইছে না হিসাবে আমরা বাটিয়া বাটিয়া যাইয়ার। আর সারার দাওয়াত রইলো, ভিডিও ফাটাই মোবাইল থাকি ডাউনলোড করি করি থুড়া থুড়া খাইলিবা। আর কিতা করবা? ওই মাত ঠিক আছে। ও মাত ঠিক আছে। হ্যালো ভিউয়ার্স, আসসালামু আলাইকুম। আজকে আমরা ইফতারর দাওয়াতো আইছি, আমরা পাথারকান্দি কাফারিবন, আমরা রুহেল ভাইর বাসাত। তো আগে তাইন দাওয়াত দিছলা আমরা পুরা বরাক কণ্ঠ ফ্যামিলিরে। তো আমরা সারার মানে থোড়া ব্যস্ততার কারণে আইতে পারিয়ার না, বাট আজকে finally time manage করি আমরা সারা আইছি ইখানো। আরও বিভিন্ন ফ্রেন্ডস অকল আছইন আমরার, তো সব ইখানো জমছি, খুব ভালা লাগের। আর এখন ইখানো আইয়া পাইলিছি আমরার শব্বির ভাই, মানে পাথারকান্দির বিজেপির নেতা, বহুত বড় তাইন আমরার নেতা। আর এখন তো শব্বির ভাই পুরা পাওয়ারও, গতিকে তোমরা সরকারও আর স্টেটও। আর ইখানো আইয়া আমরা মানে ইয়াত পাইলিছি ইফতার পার্টিত, ইফতার মেহফিলো। তো শব্বির ভাইরে কইমু কিছু কইতা তাইন মানে আমরার বরাক কণ্ঠ সম্পর্কে। জি স্যার। আসসালামু আলাইকুম, নমস্কার। বরাক কণ্ঠ, বরাক কণ্ঠ চ্যানেল। বরাক কণ্ঠ। বরাক কণ্ঠ চ্যানেল, যেটা বরাক ভিত্তিক বেসিস যে চ্যানেলটা, এটা আমি কিন্তু প্রতিনিয়ত আমি এটা মানে দেখি, দেখার অভ্যাস আছে আমার। যেমন এই চ্যানেলের মাধ্যমে যেগুলা নাটক বা রাজনৈতিক হোক আর অরাজনৈতিক হোক বা সামাজিক হোক, সচেতনতামূলক হোক, যে নাটকগুলোও দেখানি হয় অত্যন্ত গঠনমূলক, অত্যন্ত গঠনমূলক এবং এটা সমাজে একটা সচেতনতার একটা এফেক্ট আইব, এটা আমার বিশ্বাস। আর এই মানে চ্যানেলটার আমি অত্যন্ত শ্রীবৃদ্ধি চাইয়ার এই কারণে, কারণ বিশেষ করি আমরার বরাক ভ্যালির মানুষ, সিলেটি ভাষাভাষী মানুষ, মাইনরিটি মানুষ অত্যন্ত অসচেতন। যে কোনো বিষয় নিয়া মানুষ আবেগিক অই যায়, মানে ভুলভাবে আবেগিক অই যায়, গঠনমূলক আবেগিক অইতে লাগে। তো এটার ব্যাপারে জনকণ্ঠ, এই যে জনকণ্ঠ, বরাক কণ্ঠ যে চ্যানেলটা অত্যন্ত অগ্রণী ভূমিকা নিছে বা নিতে চলেছে, এটার মানে সর্বাঙ্গীন উন্নয়ন আমি কামনা করি। ধন্যবাদ। আজকে আমরারে যেন ইফতারর মহফিলর যে আয়োজন করা অইছে, যান বাড়িত আইছে, তাইন দেখতা পাইতরা আপনার ভিডিও, আপনে আপনার একটু পরিচয়টা তুলিয়া ধরইন। আমার নাম রুহেল, কাফারিবন্দর। আমরা খয়রুল ভাই, খয়রুল ভাই থাকি আমরা বরাক কণ্ঠ টিমরে পুরা দাওয়াত করছিলাম। তো তাইন টাইম দিছইন, অখান সবচেয়ে বড় কথা ইখান। আপনি কোন জায়গায় থাকেন? আমি মুম্বাইত থাকি। আমার আরেক ভাই আছইন, আমার ফখর ভাই গেছইন গি ভাই গিয়া। আপনার ভিডিও টিডিওগুলা দেখো নি আমরা? ও, আমরার ভিউয়ার্স, আমরার মানে বরাক কণ্ঠর খুব বড় ফ্যান। হ্যাঁ। আসসালামু আলাইকুম। আপনার পরিচয় দেন। আমার কামারগঞ্জ, কামারগঞ্জ বাড়ি বা বাহার আমার। আপনার নাটকগুলা কেমন লাগে? আপনার নাটক খুব ভালা লাগে, ডেইলি আমরা দেখি। ডেইলি আমরা দেখি, আমরা না দেখলে আমরা ঘুম লাগে না। সবসময় আপনাদের খরচ করি সবসময়। ব্যবসা সূত্রে সারা মুম্বাই থাকইন, তুমি কইলাও। ব্যবসা সূত্রে সব সব মুম্বাই থাকি। মুম্বাই থাকি। আমি খাওয়ার সরঞ্জামটা আরে যা পর্যন্ত অইছে আরে, আমি কম খাইছি, ইতা লাই নাই, কিন্তু বাকি যে আইছইন, নাম কইবার কাম নাই, ইতা আছইন। হ্যাঁ, কিতা অইছে? কইতাম নি নাম তোমার? ওলা খাওরা মানু লাগে নি। যাই হোক, খানিটা বেশ ভালা অইছে। মোটামুটি। লজ্জতদার খানি অইছে, আমি মজার কই, খানি অইছে। আর ফুলাওয়ার যে কই, এগু সামালি লইছইন তাইন। আমরা আর পাইছি না। এটা, থুড়া থুড়া। এটা মালিক আছইন, যেইন দাওয়াত দিছইন, এইন দিছইন। এক সপ্তাহ ইফতার একলগে করছইন নুরুল ভাই নি। সবাই কইছইন, ধন্যবাদ, মানে আমার ভাইয়ে যে ভাইয়ে দাওয়াত দিছইন, বেশ ভালা খানিও বানাইছইন, বেশ ভালা আমরারে উপহার দিছইন। বেশি খাইছইন, এর লাগি বেশি ধন্যবাদ তাইন দিতরা। অইলো গিয়া, দোয়া দুরুদ তাইন ও করতা আমরারও রইলো আরে। আর বিশেষ করি আমি প্রথমে ধন্যবাদ জানাই আমরার রুয়েল ভাইরে, তাইন আমরারে পুরা বরাক কণ্ঠর টিমরে দাওয়াত দিছইন, প্লাস অনেক কষ্ট করছইন, অনেক সরঞ্জাম জমাইছইন সবরে, ওলা ভালা করিয়া সুন্দর করি খাওয়াইছইন। তান বাড়িত আইছি, খুব ভালা লাগের। তাইন যখন বরাক কণ্ঠর কইতরা আমরার অনেক ভালা লাগের, অনেক ভিডিও দেখিয়ার, এগুলা দেখিয়া আরো বরাক কণ্ঠর যত টিম আছইন সব উৎসাহী, আরো সুন্দর সুন্দর ভিডিও বানাইবার লাগিয়া হকল মনোযোগ দিয়া আরো বানাইবা, এইরকম ভালা ভালা যখন ভিডিও বনের। আর ইলা ফ্যান আছইন মুম্বাই থাকিয়া বইয়া, হন থাকি দেখতা, এখন বাড়িত আইছইন, বাড়িত আওয়ার বাদেও রমজান মাস উপলক্ষে পুরা টিমরে দাওয়াত দিয়া নিয়া খাওয়াইতরা। অনেক অনেক ধন্যবাদ রুয়েল ভাইরে। আর আশা করি আর ভবিষ্যতে আরো ভালা ভালা ভিডিও বানানির চেষ্টা করা অইবো বরাক কণ্ঠর পুরা টিমে। আর বেশ কিছু কওয়ার নাই, খাইছি পেট ভরিয়া। আর তো বুঝবাইতরা সব। আমরার খয়রুল ভাই আছইন, আর নুরুল ভাই বিশেষ করি থুড়া ফুলাওর সংখ্যাটা বেশ খাই নিছলা। ভালা লাগি না, ইকু আর না কইয়া পারিয়ার না হিসাবে কইয়ার। না, আমি খাইছি না। তো ভিউয়ার্সরে কইয়ার, মোটামুটি সারার ফিডব্যাক পাইছইন আমরা কিরকম আইছি, কিলা কিতা, বিভিন্ন ধরনর ফ্রেন্ডস সকল সারা জমছইন। আর আমরার লগে থাকবা ইনশাআল্লাহ। আর রোজা মাস বেশি বেশি করি ইবাদত করইন সারায়, দোয়া করবা ইনশাআল্লাহ। আল্লাহ হাফিজ, টেক কেয়ার, আসসালামু আলাইকুম।